자, 어린이 여러분 모두가 기다리던 아이쿠 극장 시간이 돌아왔어요. 비비, 이제 버스 안전에 대해서 잘 배웠으니 또 멋대로 혼자 버스를 타는 일은 없겠지? 물론입니다. 왕자님도 계속 절 소중하게 대해주실 거죠? 로보엑스만큼? 지구인, 이 고물 로봇이 아직 안전교육이 부족한 것 같아. 아이쿠, 너도 마찬가지야. 저렇게 찻길 주위에서 뛰어다니면 위험하다고. 그건 비비, 너 때문에 내가 위험할 뻔했잖아. 제가 버스를 탄 건 왕자님 때문이었다고요. 버스 정류장에서도 장난치거나 뛰어다니지 말고 얌전히 기다려야지. 버스가 다가와 완전히 멈출 때까지 가까이 가지 않도록 해. 자리에 앉았더라도 시내 버스엔 안전띠가 없는 경우가 많으니까 꼭 손잡이를 잡아야 해. 그리고 버스에서 내리기 전까지는 절대 장난치거나 게임 같은 걸 하면 안 되겠지? 꼭 기억해. 버스는 보호자와 함께 줄을 서서 타야 한다는 거. 네! 자, 그럼 아이쿠 테스트 나갑니다. 다음 보기 중 안전하게 버스를 이용하기 위해 해야 할 행동은 어떤 걸까요? 1번, 버스를 빨리 타기 위해 차도에 나가 기다린다. 2번, 버스가 완전히 멈추면 보호자와 함께 줄을 서서 탄다. 3번, 버스 문을 두드려 열어달라고 한다. 정답은 여기서 확인하세요. 자, 어린이 여러분 모두가 기다리던 아이쿠 극장 시간이 돌아왔어요. 비비, 오늘 넌 아주 큰 죄를 지었어. 알고 있겠지? 안전소 밖으로 나간 거요? 잘못했습니다. 다시는. 아니, 널 찾아다니게 만든 거 왕자인 내가 손수 무채까지 들고, 게다가 저렇게 위험한 지하철역에서 말이야. 응? 비비, 날 보호하기는커녕 오히려 위험에 빠뜨리고 있잖아. 응? 응? 지하철역에서 저런 행동을 하는 게 위험한 거지, 아이쿠. 내 말이! 열차가 들어오거나 떠날 땐 안전선 안쪽에서 기다려야지. 네. 열차가 없을 때도 마찬가지야, 아이쿠. 안전문이 설치된 역이 많지만 아직 없는 곳도 많기 때문에 항상 안전선 밖으로 나가지 않도록 조심해야 해. 뛰거나 장난을 치다 선로에 떨어지면 큰일이 난다고. 선로에 떨어졌는데 열차가 들어온다고 생각해봐. 그만 치고 생각만 해도 무섭단 말이야. 비비, 앞으로는 지하철역에선 절대 장난치거나 뛰어다니면 안 되겠어. 자, 친구들, 그럼 아이쿠 테스트 나간다고. 다음 보기 중 지하철역에서 꼭 지켜야 하는 안전한 행동은 어떤 걸까? 1번, 열차가 완전히 멈추고 사람들이 내릴 때까지 안전선 안에서 기다린다. 2번, 지하철에서 사람들이 내리기 전에 먼저 탄다. 3번, 친구들과 술래잡기 하면서 지하철을 기다린다. 정답은 여기서 확인하라고. 아이쿠, 아침이야. 무슨 짓이야? 응? 이건 쿨쿨 댄스 음악? 쿨쿨 댄스를 아침에 하면 상쾌한 아침을 도와주는 기지개 댄스가 된다고. 기지개? 온몸이 쭉 펴지는 기지개 댄스. 자, 아, 꿈틀꿈틀 애벌레. 이렇게 몸을 쭉쭉 펴서 잠자고 있던 근육들을 깨워주세요. 그러면 하루가 좀 더 상쾌하게 바뀔 거예요. 그럴 때는 따라해. 아침 댄스 아이쿠. 일어나서 해볼까. 아침 댄스 아이쿠. 좋았어. 아직 자고 있는 근육들을 깨우자고. 조금씩 몸이 풀리는 것 같아요. 맑은 날의 산책을 매일 편한 잠자리 스마트폰 적당히 눈의 피로 풀어요. 편안하게 깊은 잠 상쾌하게 깨어요.